కోట్ రోడ్స్ కూడా రైల్వే ట్రాక్ దగ్గర యువతల కూడా. సో నిన్న వర్క్ మాత్రం చాలా స్పీడ్గా అవుతుంది, చాలా అంటే చాలా స్పీడ్గా వర్క్ జరుగుతుంది. కూడా క్లీన్ చేస్తారు, మొత్తం ఇదంతా కూడా క్లీన్ చేస్తారు. సైడ్ రోడ్డు ఎక్కడ తగ్గుంది ఎక్కడ మెట్టు ఉందనే దగ్గర సర్వీస్ రోడ్డు పనులు అనేది జరుగుతుంది. మరొక మంచి విడత మేము ముందుకు వస్తాం. వరకు పిటిసి ఫ్లైఓవర్ దగ్గర ఈరోజు అనంతపూర్ టవర్ క్లాక్ బ్రిడ్జ్ దగ్గర వర్క్ అండర్ ఫ్లైఓవర్ పనులు ఎలా జరుగుతున్నాయి అనేది ఈ వీడియోలో క్లియర్గా తెలుసుకోండి. సో కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ఖచ్చితంగా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి వీడియో. టవర్ క్లాక్ దగ్గర సర్వీస్ రోడ్డు పనులు అనేది జరుగుతున్నాయి. కాంక్రీట్ అంతా వేస్తారు, కాంక్రీట్ అంతా తొక్కిస్తున్నారు. మొత్తం కాంక్రీట్ అంతా వేశారు. ఈరోజు కానీ రేపు కానీ మనకి కాంక్రీట్ మొత్తం రోడ్ అంతా తార్ అనేది వేస్తారనుకుంటా. ఈ సర్వీస్ రోడ్ పనులు అనేది చాలా సర్వేగంగా జరుగుతున్నాయి. ఎక్కడి వరకు జరిగింది అనేది ఈ వీడియోలో మొత్తం కవర్ చేస్తాను. మొత్తం అంతా రోడ్ రోలర్తో మొత్తం సాఫీ చేస్తున్నారు చూడండి. నీళ్లు తడిపారు, అంతా తడిపిన తర్వాత మొత్తం రోడ్ రోలర్తో మొత్తం సాఫీ చేస్తున్నారు. దాదాపుగా మళ్ళీ పనులు అనేది సర్వేగంగా జరుగుతున్నాయి. చాలా స్పీడ్ అందుకున్నాయి పనులు. మళ్ళీ ముందుకెళ్ళి చూస్తాం అక్కడ ఏం జరుగుతుంది. వర్క్ అయితే వరకు చాలా స్పీడ్ అందుకుందని చెప్పొచ్చు. వర్క్ ఈ సర్వీస్ రోడ్తో సహా అటు సైడ్ మొత్తం కుక్ లైన్తో కూడా పలకొడుతున్నారు. లెఫ్ట్ సైడ్ రోడ్ అంతా కోట్రైడ్ సైడ్ లెఫ్ట్ సైడ్ రోడ్ అంతా కుక్ లైన్తో పలకొడుతున్నారు. బండరాళ్ళన్నీ పలకొడుతున్నారు, కనిపిస్తున్నాయి కదా రాళ్ళు, ఈ రాళ్ళన్నీ పలకొడుతున్నారు. పైన స్లాబ్ కూడా క్యూరింగ్ జరుగుతుంది. ఈ అండర్ పాస్ రోడ్ పనులు అనేవి జరుగుతున్నాయి. కింద కడ్డీలు కూడా కట్టేశారు. ఇక్కడ రోడ్డు కూడా వేశారు, కింద రోడ్డు వేసి కడ్డీలు కట్టేశారు. ముందుకు వెళ్ళి చూస్తాం ఏం వర్క్ జరుగుతుంది అనేది. ఈ కోట్ రోడ్ సైడ్ మొత్తం అంతా కాలువ పనులు కూడా జరుగుతున్నాయి. కోట్ రోడ్ సైడ్ ఎందుకంటే కాలువ ఇక్కడ వారకు వచ్చేసింది. కోట్ రోడ్ సైడ్ పనులు అన్నీ జరుగుతున్నాయి. చాలా స్పీడ్ అందుకున్నాయి పనులు. మళ్ళీ ఇది కోట్ రోడ్ మొత్తం క్లోజ్ చేసేస్తారు మొత్తం అంతా. వర్క్ మాత్రం చాలా స్పీడ్గా జరుగుతుంది. సో ఈరోజు ఆదివారం అయినా కూడా చాలా వర్క్ జరుగుతుంది. కాకపోతే ఈ వీడియో సోమవారం పొద్దున్నే వస్తుంది. సో నిన్న ఒక వీడియో తీసినాను పైన టవర్ క్లాక్ పైన, అది చూడండి. ఎండ్ స్క్రీన్లో కానీ ఐ కార్డులో కానీ ఇస్తాను, అది చూడండి. అన్ని టొల్లం మేము కడ్డీలు కట్టినారు. ఇటు సైడ్ మొత్తం అన్ని టొల్లం మేము కట్టిలే. రోడ్డు కూడా అప్పుడే అయిపోయింది. ఇది అండర్ పాస్ రోడ్ అప్పుడే అయిపోయింది. నిజంగా వర్క్ మాత్రం చాలా స్పీడ్గా జరుగుతుంది. చిన్న రిక్వెస్ట్, కొత్త వాళ్ళు ఎవరంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి. మొత్తం ఈ సిమెంట్ రోడ్ అంతా కొట్టేశారు. మొత్తం అంతా ఈ కుక్ లైన్తో మొత్తం అంతా సిమెంట్ రోడ్ అనేది మొత్తం కొట్టేశారు. వర్క్ చాలా స్పీడ్గా జరుగుతుంది. చాలా స్పీడ్ అంటే చాలా స్పీడ్గా జరుగుతుంది. ఇక్కడ చూడండి, గిడర్స్ కింద కూడా పని చేస్తున్నారు. అంటే చిన్న చిన్న బొక్కలు పడింటాయి కదా, ఆ బొక్కలన్నీ పూడుస్తున్నారు. వర్క్ మాత్రం చాలా స్పీడ్ అందుకుంది. ఈరోజు ఆదివారం అయినా ఎంతమంది వర్క్ చేస్తున్నారు చూడండి. ఈ ముట్టె అంతా తీసి అంతా లారీలకి ఎత్తి పంపిస్తున్నారు. ఈ రోడ్ రోడ్తో మొత్తం అంతా సాఫీ చేస్తున్నారు. ఇదంతా ఎందుకు చేస్తున్నారంటే ఇక్కడ భారీ క్రైన్లు వస్తాయి కాబట్టి మనకి ఆ గిడర్స్ ఎత్తేదానికి, స్టీల్ గిడర్స్ ఎత్తేదానికి భారీ క్రైన్లు వస్తాయి కాబట్టి దానికోసం ఈ రోడ్ అనేది చేస్తున్నారు. ముందుకు వెళ్ళి చూస్తాం ఇంకా ఏం వర్క్ జరుగుతుంది అనేది. రైల్వే ట్రాక్ దగ్గరికి వెళ్ళి చూద్దాం. ఈ ట్రాక్టర్తో నీళ్ళు వెత్తేస్తున్నారు. ఎదురుగా కనిపిస్తున్న ఫిల్లర్ కూడా అయిపోయింది. టోటల్ 2 ఫిల్లర్స్ అయిపోయినాయి. మనకి గిడర్స్ పెట్టేదానికి ఒకటే పెండింగ్ ఉంది. సో కొత్త వాళ్ళు ఎవరు చూస్తుంటే ఖచ్చితంగా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన కూడా రైల్వే ట్రాక్ దగ్గర యువతల పక్క కూడా పిటిసి ఫ్లైఓవర్ కూడా 2
అయిపోయాయి ఇవి ఫిల్లర్స్. మ్యాక్సిమం ఒక నెల 2 నెలలకంతా పైన గిడర్స్ కూడా పెట్టచ్చు నాకు తెలిసి. ఆ గిడర్స్ కోసమే మనకి ఆ దావ్ అనేది వేస్తున్నారు, ఆ సర్వీస్ రోడ్ అనేది వేస్తున్నారు. క్లియర్గా అయిపోయినాయి ఫిల్లర్స్ మొత్తం. మనకి ఈ గిడ్డర్స్ అయితే దానికోసమే అక్కడ ఆ సర్వీస్ రోడ్ వేస్తున్నారు. ఇదంతా కూడా క్లీన్ చేస్తారు, మొత్తం ఇదంతా కూడా క్లీన్ చేస్తారు, సైడ్ మొత్తం అంతా క్లీన్ చేస్తారు. ఆ పైన కూడా జరుగుతుంది వర్క్ పిటిసి ఫ్లైఓవర్ దగ్గర. రేపు కానీ మొన్నటి కానీ అవతల సైడ్ ఒక వీడియో పెడతాను. నిజంగా వర్క్ మాత్రం చాలా స్పీడ్గా అవుతుంది. ఉన్నపల్లంగా వర్క్ అనేది చాలా స్పీడ్గా చేస్తున్నారు. మొత్తం పైన కంప్లీట్ అయిపోయింది. మనకి లెఫ్ట్ సైడ్ బ్రిడ్జ్ ఒకటి తార్ ఒకటి వేసేది ఉంది. ఇటు సైడ్ మొత్తం కంప్లీట్ తార్ అంతా అయిపోయింది. నిజంగా ఈ సర్వీస్ రోడ్ పనులు అనేది మాత్రం నిన్న నైట్ ఈరోజు నైట్కే అంత మొత్తం సర్వీస్ రోడ్ పని అంతా అయిపోయింది. ఇక్కడ చాలా వరకు సర్వీస్ రోడ్ పనులు అయిపోయినట్టే. సైడ్ మొత్తం సర్వీస్ రోడ్ మొత్తం అయిపోయింది. ఈ హాస్టల్ సైడ్ కూడా మొత్తం కాలం అనేది అయిపోయింది. చాలా అంటే చాలా స్పీడ్గా వర్క్ జరుగుతున్నాయి. నేను పైన ఒకటే ఎక్కువ తీసినాను వీడియోలో, కింద తీయలేదు, తక్కువ తీసినాను. ఈరోజు చూసే లోపల పనులప్పుడే కింద సర్వీస్ రోడ్తో సహా అయిపోయింది. రేపు మొన్నాడు ఇది కూడా తార్ రోడ్ వేస్తారేమో. ఆ కింద కూడా అండర్ పాస్ బ్రిడ్జి పనులు కూడా చాలా స్పీడ్గా జరుగుతున్నాయి. ఈ అండర్ పాస్ బ్రిడ్జి పనులు ఎంత స్పీడ్గా జరుగుతున్నాయో చూడండి. చాలా అంటే చాలా స్పీడ్గా జరుగుతున్నాయి. మొత్తం అంతా సర్వే చేస్తున్నాడు. ఆ రోడ్డు ఎక్కడ తగ్గుంది ఎక్కడ మెట్టుంది అనేది సర్వే చేస్తున్నాడు. మొత్తం పైన బ్రిడ్జికి అంతా స్లాబ్ అంతా ఊడిపిస్తున్నాడు. సౌండ్ తీసుకున్నారు కదా, రోడ్ ఎంత స్పీడ్గా దొరుకుతున్నాడా. ఓకే, థ్యాంక్స్. మరొక మంచి వీడియోతో కలుస్తాం. ఖచ్చితంగా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.